이 녀석은 3일 된 세레마 병아리예요. 전남 곡성에서 왔거든요. 엄청 건강해요. 그래서 제가 가끔 이렇게 꺼내서 이제 보기도 하는데, 나름 모이도 잘 먹고 첫날부터 상당히 건강했죠. 지금 얘가 사흘밖에 안 됐어요. 3일인데도 불구하고 완또예요, 완또. 얘 같이 태어난 녀석이 하나 있는데 걔는 얘보다 훨씬 작거든요. 근데 얘는 거의 백봉하고 거의 맞먹는 그런 사이즈더라고요. 그래도 뭐 세레마니까 많이 크지 않겠죠. 세라가 280g이었는데 그거보다 얘가 이제 팔짝팔짝 뛰어서 저는 이제 수컷이라 보고 있는데 그거보다 조금 더 나갈 수도 있겠죠. 수컷이 약간 더 크죠, 대부분. 아무튼 엄청 귀엽답니다, 나름. 완또예요, 완또. 이름을 지금 완또라고 지을 생각입니다. 얘가 완전 또랑이에요. 지금 졸리는 시간이라 이제 잘까 말까 생각하고 있습니다. 얘네는 부리로 이렇게 살짝살짝 쪼는 습성이 있어서 약간 처음에 태어났을 때 약한 병아리는 쪼아요. 그래서 약간 분리시켜 주는 게 좋겠더라고요, 보니까. 새소리 같은 소리를 내죠. 그러니까 세레마다 소리가 약간씩 틀린데 새소리 비슷한 소리를 내는 거예요. 새소리 같은 소리를 살짝살짝 내요. 귀엽죠. 이름은 완또로 하겠습니다. 완또 세레마 병아리. 자고 있는 거예요, 지금. 난로 앞이라 따뜻한가 보네요. 다시 육축기에 넣고 이제 자라는 모습을 좀 더 봐야 되겠죠. 성장 속도가 병아리는 엄청 빨라서 생동감이 느껴져요. 그게 장점이죠. 그리고 알도 낳아주고요. 고마운 일 아닌가요? 인간에게 참 고마운 동물 중에 하나가 제가 생각할 때는 닭이 아닌가 싶습니다. 정말 고마운 동물이죠. 좀 더 잘해줘도 좋을 동물이 닭입니다. 제가 봤을 때는. 달걀을 주는 것만으로 또 고맙죠. 네, 감사합니다. 집에서 키우시게 되면 건강한 계란을 먹을 수 있겠죠. 그걸로도 이제 고마운 일이죠. 그리고 귀여운 병아리도 볼 수 있잖아요. 네, 또 찍어서 보여드리도록 하겠습니다.